ଜୟ ଜଗନ୍ନାଥ ପିଲାମାନେ ମୋ ଚ୍ୟାନେଲ୍ରେ ତୁମମାନଙ୍କୁ ସ୍ୱାଗତ କରୁଛି ଆଜି ଆସନ୍ତୁ ଆମେ ଆଲୋଚନା କରିବା ସମେଟିଭ୍ ୱାନ୍ ପାଇଁ କ୍ଲାସ୍ ସିକ୍ସର ଜିଓଗ୍ରାଫି ଭଲ କୋଶ୍ଚିନ୍ ରଖିଛି ତୁମେ ୟାକୁ ପ୍ରିପେୟାର ହୋଇକି ଯାଅ ସିଓର ଏଇ କୋଶ୍ଚିନ୍ ଗୁଡ଼ିକ ତୁମର ପରୀକ୍ଷାରେ ପଡ଼ିଥିବ କନଫିଡ଼େଣ୍ଟର ସହିତ କହୁଛି ଏହାକୁ ପ୍ରିପେୟାର ହୁଅ ନିଶ୍ଚିନ୍ତ ପରୀକ୍ଷାରେ ପଡ଼ିବ ଦେଖ ପ୍ରଥ ପ୍ରଥମ କୋଶ୍ଚିନ୍ ମୁଁ ରଖିଛି ଚନ୍ଦ୍ରପୃଷ୍ଠ କେଉଁ କେଉଁ ପଦାର୍ଥରେ ଗଠିତ ପିଲାମାନେ ଚନ୍ଦ୍ରପୃଷ୍ଠ ଅନେକ ଶିଳା ସୁପ୍ତ ଆଗ୍ନୟଗିରି ଗହ୍ୱର ପର୍ବତ ଓ ଧୂସର ବର୍ଣ୍ଣର ବିସ୍ତୀର୍ଣ୍ଣ ବାଲୁକା ରାଶିରେ ଗଠିତ ହେଇଗଲା ଚନ୍ଦ୍ରପୃଷ୍ଠ ଆମର ଅନେକ ଶିଳା ସୁପ୍ତ ଆଗ୍ନୟଗିରି ଗହ୍ୱର ପର୍ବତ ଓ ଧୂସର ବର୍ଣ୍ଣର ମାନେ ଧୂସର ରଙ୍ଗର ବିସ୍ତୀର୍ଣ୍ଣ ବାଲୁକା ରାଶିରେ ଗଠିତ ହୋଇଛି तापर क्वेश्चन रखी रकिछु सूर्यको महाकर्षण शक्ति पृथ्वी र माहाकर्षण शक्ति पृथ्वी र माकर्षण शक्ति पिला माने सते गुण अधिक त म कम्प्लिट पुरा वाक्यले लेखियो होला आन्सर पके देउ सतैस गुण अधिक त प्रश्न ग नंबर भूगोलक पहिला ଆମେ ପୃଥିବୀର ପୃଥିବୀ ଗୋଟେ ବିଶାଳ ପୃଥିବୀ ବହୁତ ବଡ଼ ଜାଗା ପୃଥିବୀର ବିଶାଳ ଆକାର ସମ୍ବନ୍ଧରେ ଆମେ କଳ୍ପନା କରିବା ଆମକୁ ସହଜ ନୁହେଁ ଲେଖିବା ପୃଥିବୀର ବିଶାଳ ଆକାରକୁ ଆକାରର ସମ୍ବନ୍ଧରେ କଳ୍ପନା କରିହୁଏ ନାହିଁ ନାହିଁ ତେଣୁ ତାହାର ଏକ ଅବିକଳ ପ୍ରତିରୂପ ଅବିକଳ ପ୍ରତିରୂପ ନିର୍ମାଣ କରାଯାଇଛି ବା ତିଆରି ତିଆରି କରାଯାଇଛି ହେଲା କରାଯାଇଅଛି ଯାହାକୁ গ্ল'ব বা ভূ আকৃতি বুলি কোৱা যায় বা ভূগোলক বুলি কোৱা যায় হৈ গ'ল তাক ভূগোলক বা গ্লো গ্ল'ব বুলি কোৱা যায় তাৰপৰা প্ৰশ্ন হ'ল আলোক বৃত্ত কণ বা আলোক বৰ্চ কণ এটা আলোক বৰ্ষ কণ পিলা মানে আমাৰ জ্যোতিৰ্বিদ্যান জ্যোতিৰ্বিদ মানে জ্যোতিৰ্বিজ্ঞানী মানে গ্ৰহ নক্ষত্ৰ মানৰ দূৰত্বক মা যন্ত্ৰ বা মাতি এককু আমাৰ আলোক বৰ্চ বুলি কোৱা যায় আহিবা জ্যোতিৰ্বিজ্ঞানী মানে গ্ৰহ নক্ষত্ৰ মানৰ দূৰত্বক মা পাৰ এককু আলোক বৃত্ত কোৱা যায় আলোক এক প্ৰায় তিনি লক্ষ কিলোমিটৰ বেগৰে গতি কৰি থাকে এওঁ বৰ্ষক যেতিয়া দূৰতা অতিক্ৰম কল তাহ আলোক বৰ্ষ বুলি কোৱা যায় বৰ্ষক যিবে দেখ চেকেণ্ড কু গ'লে তিনি লক্ষ গুণ আমাৰ গুণন এইটা হ'ব চেকেণ্ড কু গ'লা তাৰপৰা মিনিট কু যাঠি গুণন ঘণ্টা কু যাঠি তাৰপৰা গুণন দিনক হ'ব চৌবিশ ঘণ্টা গুণন বছক হ'ল তিনিশ পঁয়ঠি কিলোমিটৰ ଏତିକି ଲେଖିଦେବ ଆଉଥରେ କହୁଛି ଆଲୋକବୃତ ହେଉଛି ଜ୍ୟୋତିର୍ ଜ୍ୟୋତିର୍ବିଜ୍ଞାନୀମାନେ ଗ୍ରହ ନକ୍ଷେତ୍ରମାନଙ୍କର ଦୂରତ୍ୱକୁ ମାପିବାର ଏକ ହେଉଛି ଆଲୋକବୃତ୍ତ ଆଲୋକ ସେକେଣ୍ଡ ପ୍ରତି ତିନିଲକ୍ଷ କିଲୋମିଟର ବେଗରେ ଗତି କରେ ଏବଂ ଏହା ବର୍ଷକୁ ଯେତିକି ଦୂରତ୍ୱ ଅତିକ୍ରମ କରିବ ତାହାକୁ ଏକ ଆଲୋକବୃତ କୁହାଯାଏ পৃথিবী কতোটি মণ্ডলের বিভক্ত করা যাইছে ও সেগুলো কণ কণ পিলা মানে পৃথিবী চারিটি মণ্ডলের বিভক্ত করা যাই একের হচ্ছে অশ্মমণ্ডল দুইরে বাায়ুমণ্ডল তারপরে তিনরে বারিমণ্ডল চারি হচ্ছে জৈবমণ্ডল চারিটা মণ্ডল আগে আউথে কোয়াছি পৃথিবী চারিগোটি মণ্ডলের বিভক্ত করা যাই একশ্মমণ্ডল দুই রায়ুমণ্ডল তিনে রারিমণ্ডল আর চারি জৈবমণ্ডল বুঝি গল আনসর লিখব ତାପରେ ଦୁଇ ନମ୍ବର କୋଶ୍ଚିନ୍ ପୃଥିବୀର ଉଚ୍ଚତମ ଶୃଙ୍ଗ ଡ୍ୟାସ୍ ଅଟେ ପୃଥିବୀର ଉଚ୍ଚତମ ଶୃଙ୍ଗର ନାମ ହେଉଛି ଏଭରେଷ୍ଟ କେଉଁଠି ଅଛି ଏଇଟା ନେପାଳରେ ଅଛି ହେଲା ଡ୍ୟାସ୍ ତାରିଖରେ ପୃଥିବୀର ସର୍ବତ୍ର ଦିନରାତି ସମାନ ହୁଏ ସମ ଦିବାରାତ୍ରି ଦିବସ ହେଉଛି ପିଲାମାନେ ସେପ୍ଟେମ୍ବର ମାସ ତେଇଶି ତାରିଖ ପକାଇଦେବ ସେପ୍ଟେମ୍ବର ମାସ ତେଇଶ ତାରିଖ ବାୟୁମଣ୍ଡଳର ସ୍ତରଟି ପୃଥିବୀ ପୃଷ୍ଠକୁ ଲାଗି ରହିଛି বায়ুমণ্ডল কেউ স্তরটা পৃথিবী লাগি ফার্ট স্তরটা আমার ট্রপোসপিওর লাগি লাগিছি তাপরে কোশ্চিন মহাকাশ বিজ্ঞানী মানে গ্রহ কু ড্যাশ গ্রহ কু সৌরজগত বাদাইছেন মহাশ বিজ্ঞানী মানে প্লুটো গ্রহ কু সৌরজগত বাদাইছেন সেটা কেবে মনে পকিল দেখা দুই হাজার ছুটার তাপরে কোশ্চিন ପୃଥିବୀର ଅକ୍ଷ ତାର କକ୍ଷତଳ ସହିତ ଡ୍ୟାସ୍ ଡିଗ୍ରୀ ଆନତ ହୋଇ ରହେ ଛଅଷଠି ପୂର୍ଣ୍ଣ ଏକ ହାତ ଦୁଇ ଡିଗ୍ରୀ ଆନତ ହୋଇ ରହିଥାଏ ତାପରେ ତିନି ନମ୍ବର ଡ୍ୟା ଏ ତିନି ନମ୍ବରଟା ଦେଉଛି ଆମର ଅପସନ୍ ଦେଇଥିବ ସେହି ଅପସନ୍କୁ ବାଛିକି ଆମେ ଆନ୍ସରଟା ପକାଇବା ହେଲା ମାନେ କ'ଣ ହେଉଛି ବନ୍ଧନୀ ଭିତରେ ବିଭିନ୍ନ ଶବ୍ଦ ଗୁଡ଼ିକ ଦେଇ ଦେଇଥିବ ଆନ୍ସର ଗୁଡ଼ା ଦେଇଥିବ ସେଥିରୁ ଆମେ ବାଛିବା କରେଇ ଦେଇଛି ଡ୍ୟାସରେ ମାନ ବ୍ୟବହାର କରାଯାଏ ରେଖା ଚିତ୍ର ମାନଚିତ୍ର ସଂକେତ ଗ୍ରାଫଚିତ୍ର ଆମର ମାନଚିତ୍ର ମାନଚିତ୍ରରେ ମାନ ବ୍ୟବହାର କରାଯାଏ ତାପରେ ପ୍ରଶ୍ନ ହେଉଛି ମାନଚିତ୍ରରେ ଗାଢ଼ ନୀଳ ରଙ୍ଗ ଡ୍ୟାସ୍କୁ ସୂଚାଏ ଗାଢ଼ ନୀଳ ନୀଳ ରଙ୍ଗଟା କାହାକୁ ସୂଚାଏ ପିଲାମାନେ ମୁଁ ଅପସନ୍ କହିବି ଗଭୀର ଜଳରାଶିକୁ ସୂଚାଏ ନା ଅଗଭୀର ଜଳରାଶିକୁ ନା ସମୁଦ୍ରକୁ ନା ଜଳଭାଗକୁ ଆନ୍ସରଟା ହେଉଛି ଗଭୀର ଜଳରାଶିକୁ ସୂଚାଏ ହେଗଲା ତା'ପରେ ଦକ୍ଷିଣ ଗୋଲାର୍ଦ୍ଧରେ ଡ୍ୟାସ୍ ତାରିଖରେ ଦୀର୍ଘତମ ଦିନ ଓ କ୍ଷୁଦ୍ରତମ ରାତି ହୋଇଥାଏ କାହିଁକିନା ଏଇଟା ହେଉଛି ଡିସେମ୍ବର ପଚିଶ ତାରିଖରେ କାହିଁକି ଆମେ ବଡ଼ ଦିନ ପାଳନ କରୁଛେ ସେଇଟା ଶୀତ ଋତୁରେ ସେତେବେଳେ ଦକ୍ଷିଣ ଗୋଲାର୍ଦ୍ଧରେ ତାଙ୍କର ଦିନ ବଡ଼ ହୋଇଥାଏ ରାତି ସାନ ହୋଇଥାଏ ବାୟୁମଣ୍ଡଳର ସର୍ବୋଚ୍ଚ ସ୍ତରର ନାମ କ'ଣ ବାୟୁମଣ୍ଡଳର ସର୍ବୋଚ୍ଚ ସ୍ତର ହେଉଛି ଟ୍ରକୋସ୍ପିୟର ଟାଟୋସ୍ପିୟର ମେସୋସ୍ପିଓର ଥର୍ମୋସ୍ପିଓର ଏକ୍ସୋସ୍ପିୟର ସର୍ବୋଚ୍ଚ ସ୍ତରର ନାମ ହେଉଛି ଏକ୍ସୋସ୍ପିୟର হেল ড গোটেই বহিগ্ৰহ নুহে ডি বহিগ্ৰহ নুহে অপচনৰে বহিগ্ৰহ কয়ে আমাৰ দেখ অন্তগ্ৰহ হ'ব বুধ শুক্ৰ পৃথিৱী মংগল এই চাৰিটা বহিগ্ৰহ হ'ল মংগলপৰা বৃহস্পতি শনি ইউৰেনছ নেপচুন সেই ভিতৰত এই যে বুধ শুক্ৰ পৃথিৱী মংগল এইমান ভিতৰত যদি ধৰ মংগল দি ত'লে মংগল বহিগ্ৰহ নুহে আনচৰ পকাই দিব মংগল হেল ତାପରେ ଚାରି ନମ୍ବର କରିବା ଦେଖ ପ୍ରଥମ ଶବ୍ଦ ଗୋଟିଏ ଦେଇଛି ସେହି ଶବ୍ଦ ସହିତ ଏ ଦ୍ୱିତୀୟ ଶବ୍ଦର ସମ୍ପର୍କ ରହିଛି ଆମେ ସେଇ ଅନୁସାରେ ତୃତୀୟ ଶବ୍ଦ ସହିତ ସମ୍ପର୍କିତ ଶବ୍ଦଟିଏ ଏଠି ଆମେ ଲେଖିବା ହେଲା ଦେଖ କେମିତି ଯୋଡ଼ିବା ପୃଥିବୀ ଗ୍ରହ ଅର୍ଥାତ୍ ପୃଥିବୀ ହେଉଛି ଗୋଟିଏ ଗ୍ରହ ତାହେଲେ ଚନ୍ଦ୍ର କ'ଣ ଚନ୍ଦ୍ର ହେବ ଉପଗ୍ରହ ଏଠି ଉପଗ୍ରହ ଲେଖିବା ତାପରେ ପ୍ରଶ୍ନ ବୃହତ୍ତମ ମହାଦେଶ ହେଉଛି ଏସିଆ ବୃହତ୍ତମ ମହାଦେଶ ଏସିଆ ତେବେ ବୃହତ୍ତମ ମହାସାଗର କ'ଣ ହେଇଯିବ ଏଇଟା ଆଜ୍ଞା ପ୍ରଶାନ୍ତ ମହାସାଗର ରେଡ଼ି ତ ତାପରେ କୋଶ୍ଚିନ୍ ଦେଖ ଆବର୍ତ୍ତନ ହେଉଛି ଆବର୍ତ୍ତନ ଯୋଗୁଁ ଦିନରାତି ହେଉଛି ଆବର୍ତ୍ତନ ଯୋଗୁଁ ଦିନରାତି ତେବେ ପରିକ୍ରମଣ ଯୋଗୁଁ କ'ଣ ହେବ ପରିକ୍ରମଣ ଯୋଗୁଁ ଋତୁ ପରିବର୍ତ୍ତନ ହେବ ତାପରେ ପ୍ରଶ୍ନ ଶିଳା ଓ ମୃତ୍ତିକା ଅଶ୍ମଣ୍ଡଳ ସାଗର ଓ ମହାସାଗର ଯେଉଁଟା ଖାଲି ଜଳଭାଗ ଘେରି ରହିଛି ତାହେଲେ ତାକୁ କିମଣ୍ଡଳ ଖାଇବା ବାରିମଣ୍ଡଳ ବୁଝି ହେଇଗଲା ତାପରେ ପାଞ୍ଚ ନମ୍ବର କହୁଛି କ ସ୍ତମ୍ଭ ଦେଇଛି କ ସ୍ତମ୍ଭର କିଛି ଶବ୍ଦ ଦେଇଦେଇଛି କିଛି ବାକ୍ୟ ଦେଇଦେଇଛି ତଥ୍ୟ ଦେଇଦେଇଛି ସେହି ତଥ୍ୟଗୁଡ଼ିକୁ ଆମେ ଖ ସ୍ତମ୍ଭ ସହିତ ଯେଉଁ ଖ ସ୍ତମ୍ଭର ତଥ୍ୟ ଗୁଡ଼ିକ ସାଙ୍ଗରେ ଯଦି ମ୍ୟାଚ୍ ହେଉଛି ତାହେଲେ ଆମେ ତାକୁ ଗାରଟା ସମ୍ପର୍କ ଯାହା ସାଙ୍ଗରେ ଅଛି ତାକୁ ଗାରଟାଣିକିରି ଆମେ ଯୋଡ଼ିବା ଦେଖ ଦେଇଛି ସମ ଦିବାରାତ୍ର ଦିବସ ସମ ଦିବାରାତ୍ର ଦିବସ ହେଉଛି ସେପ୍ଟେମ୍ବର ତେଇଶ ହେଲା ତାପରେ ଉତ୍ତର ଗୋଲାର୍ଦ୍ଧରେ ବଡ଼ ଦିନ ମାନେ ଆମର ଆମେ ଉତ୍ତର ଗୋଲାର୍ଦ୍ଧର ଇଣ୍ଡିଆ ଉତ୍ତର ଗୋଲାର୍ଦ୍ଧ ଉତ୍ତର ଗୋଲାର୍ଦ୍ଧରେ ବଡ଼ ଦିନ ହେଉଛି ଡିସେମ୍ବର ବାଇଶ ତାରିଖ ହେଲା ତା'ପରେ ଉତ୍ତରାୟଣ ଗତି ଉତ୍ତରାୟଣ ଗତି ମାନେ ଉତ୍ତର ଗୋଲାର୍ଦ୍ଧରେ ଗ୍ରୀଷ୍ମ ଋତୁ ଷ୍ଟାର୍ଟ ହେଇଯିବ ଦକ୍ଷିଣାୟନ ଗତି ମାନେ ଦକ୍ଷିଣ ଗୋଲାର୍ଦ୍ଧରେ গ্ৰীষ্ম ঋতু ষ্টাৰ্ট হৈ যাব হৈগলা তাৰপৰা প্ৰশ্ন ৰখুচি গ্ৰহ আৰু নক্ষত্ৰ দেখ গ্ৰহ গ্ৰহ কাহ কোৱা যায় আমাৰ কেতোটি গ্ৰহ অ গ্ৰহ অঁ মহজাগতিক বস্তু মানৰ নিজস্ব আলোক উত্তপ ন থাকে কিন্তু সূৰ্যক আলোকেৰে আলোকিত হৈ থাকে সেইক গ্ৰহ কোৱা যায় এপাখেৰে লিখিব নক্ষত্ৰ মানৰ নক্ষত্ৰ মানৰ নিজস্ব আলোক আৰু উত্তপ ৰ এতিয়া গ্ৰহৰে উদাহৰণ দিব পৃথিৱী গোটেই গ্ৰহ এঠি নক্ষত্ৰ মান ভিতৰত নক্ষত্ৰৰ উদাহৰণ দিব সূৰ্য গোটেই নক্ষত্ৰ বুজি পাৰিলে গ্ৰহ মানে সূৰ্যক আলোক কৰি আলোকিত হুঁতি এই নক্ষত্ৰ মানৰ নিজস্ব আলোক উত্তপ ৰৈ থাকে হৈ গল তাৰপিছত আছোঁ কিন আৱৰ্তন আৰু পৰিক্ৰমণ কা কোৱা যায় এপটি ফাৰ্ষ্ট পইণ্ট লিখিব আৱৰ্তন কাহ কোৱা যায় পৃথিৱী নিজৰ অক্ষ চাৰি পাৰ্শ্বৰে থৈ ঘূৰি আচিব আৱৰ্তন গতি কুহায় আনিক গতি মানে নিজ চতুৰ্পাৰশ্বৰে ঘূৰি থাকে তাহৰ্তন গতি বা আনিক গতি কুহে চেকেণ্ড পইণ্ট লিখিব এই আৱৰ্তন গতি যোগ দিন ৰাতি সংগঠিত হৈ থাকে তাৰপৰা পৰক্ৰমণ গতি পৃথিৱী নিজ অক্ষাৰিপটে ঘূৰাব সৈত এক উপ বৃদ্ধ কক্ষ পথৰে সূৰ্যৰ চতুৰ্পাৰশ্বৰে প্ৰদক্ষিণ কৰি থাকে ঋত পৰিৱৰ্তন হৈ থাকে তণু এমণ গতি কোৱা যায় বুজি পাৰিলে অশ্ম মণ্ডল বায়ুমণ্ডল অশ্ম মণ্ডল কা কোৱা যায় বায়ুমণ্ডল কা কোৱা যায় লিখিবা দেখ এই অশ্ম মণ্ডল কণ হ'ল ন পৃথিৱীৰ লিখিবা পৃথিৱীৰ অশ্ম মণ্ডলটি ভূতকৰ বিভিন্ন শি মৃত্তিকা স্তৰকু গঠিত হৈছিল হেল এপি বায়ুমণ্ডলটি লিখিব ବାୟୁମଣ୍ଡଳ ଭୂପୃଷ୍ଠ ଠାରୁ ଷୋହଳଶହ କିଲୋମିଟର ଉଚ୍ଚତା ପର୍ଯ୍ୟନ୍ତ ବାୟୁମଣ୍ଡଳ ରହିଅଛି ହେଲା ଅଶୁମମଣ୍ଡଳରେ ଏଠି କ'ଣ ଅଛି ନା ଭୂପୃଷ୍ଠରେ ଥିବା ବିଭିନ୍ନ ଉଦ୍ଭିଦ ଓ ପ୍ରାଣୀମାନଙ୍କର ଜୀବନ ଧାରଣ ପାଇଁ ଆବଶ୍ୟକ ଅଧିକାଂଶ ଉପାଦାନ ଏହି ଅଶ୍ମମଣ୍ଡଳରେ ହିଁ ରହିଛି ଅର୍ଥାତ୍ ଆମେ ଅଶୁମମଣ୍ଡଳରେ ଅଛେ ମଧ୍ୟ ଏହି ଶିଳା ଓ ମୃତ୍ତିକାରକୁ ହିଁ ଏହି ଅଶ୍ମମଣ୍ଡଳ ହିଁ ମିଳୁଛି ଶିଳା ଓ ମୃତ୍ତିକା ମିଳୁଛି କେଉଁଠି ଏହି ଅଶ୍ମମଣ୍ଡଳରେ ଆଉ ବାୟୁମଣ୍ଡଳରେ କ'ଣ ନା ଟପୋସ୍ପିୟର ଷ୍ଟାଟୋସ୍ପିୟର ଥର୍ମୋସ୍ପିୟର ଏକ୍ସୋସ୍ପିୟର ଏମିତି ଏହିଭଳି ଭାବରେ ବାୟୁମଣ୍ଡଳର ବିଭିନ୍ନ ସ୍ତର ରହିଛି ହେଲା କିନ୍ତୁ ଟପୋସ୍ପିଅରରେ ବାୟୁର ଘନତାଟା ବେଶୀ ରହୁଛି ଏବଂ ବାୟୁରେ ଏଠି କ'ଣ କ'ଣ ଅଛି ଅମ୍ଳଜାନ ଜବଖାରଯାନ ଉଜାନ ଇତ୍ୟାଦି ସବୁ ବାୟୁ ଘେରି ରହିଛି ବୁଝିପାରିଲ তাৰপিছত প্ৰশ্ন কৰা ভৌগোলিক কাৰণ জীৱমানকৈ জৈৱ মণ্ডল অত্যন্ত গুৰুত্বপূৰ্ণ পিলা মানে আমাৰ যাৰিটা মণ্ডল অঁ সেই চাৰিটা মণ্ডল মধ্য জীৱমণ্ডলা হ'ল সবুঠা গুৰুত্বপূৰ্ণ মণ্ডল যোন জীৱ মানে বসবাস অন্য়োটি মণ্ডল কু হ'ব উপভোগ কৰ এই মণ্ডলৰে জীৱ জন্তু বৃক্ষলতা আদি সবুকিছ সংগঠিত হৈ এই জৈৱ মণ্ডলৰে জলৰ সন্ধান অতিকাসু ভৰি ৰ জৈৱমণ্ড বুজি গল তেমুক জৈৱ মণ্ডল বহুত গুৰুত্বপূৰ্ণ বাৰুমণ্ডল অঁ বায়ুমণ্ডল অতি অশ্ম মণ্ডল অঁ যদি জৈৱ মণ্ডল নাই মানে জীৱ মানে বাচ কৰো মণ্ডলটি নাই ত'লে এতিয়া সব অশ্মমণ্ডল বায়ুমণ্ডল বায়ুমণ্ডল তাক কিভোগ কৰিব তেনেকৈ জীৱমণ্ডলটাই গুৰুত্বপূৰ্ণ যীৱানে হিমণ্ডলগুড়িক উপভোগ কৰিপাৰিল তাৰপৰা কোৱশ্চিন অঁ পৰ্বত আৰোহণকাৰী মানে সহ অমজানপূৰ্ণ থলী নাই থাকা দেখ পৰ্বত যদি আৰোহণ কৰি থাকি কাহি অক্সিজেন নেকি অমলজান কাকি নকি যাই থাকে দেখ আমাৰ ভূপৃষ্ঠ বা সমুদ্ৰ পতনুৰু আমি যেতিকি উচ্চ উপৰক ওপৰক যোৱা সি আমাৰ বায়ুৰ ঘনতা কমি কমি যায় বড় ক্লাছ পঢ়ি পাৰিব পঢ়িব কি শে পঁষি কিলোমিটৰ উচ্চতা এক ডিগ্ৰী লাখে আমাৰ বায়ুৰ স্তৰ কমি কমি যায় তেনেকৈ বায়ুৰ ঘনতা যিহেতু নাই আমি অমলজান বিনা অণনিশ্বাসী হৈ যোৱা তেনেকৈ দুই মিনিট ৰু অধিক অম্লজান নেলে আমুক ধৰি যাবা তেণুকি পৰ্বত আৰোহণকাৰী মানে সেই উচ্চস্থানে অম্লজান পাইপাৰিব নহয় সেইপাই অম্লজান পূৰ্ণ থলী নাই থাকে হেল্ল' কণ আমি সর্বদা চন্দ্রর গোটি পার্শ্ব কী দেখাও আমি সর্বদা চন্দ্র গোটিয়ে পার্শ্ব দেখি থাকে কারণ চন্দ্র নিজ্য অক্ষ চারিপটে বুলিপাই এবং পৃথিবী চারিপটে পরিক্রমণ করা প্রায় সত্যশ দিন ঘন্টা সময় নেই আছে আমি সৰ্বদা চন্দ্ৰৰ গোটেই পাৰ্শ্ব দেখি থওঁ কাৰণ চন্দ্ৰ নিজৰ অক্ষ চাৰিপটে বুলিবা যেতিকি সময় নেওচোন পৃথিৱী চাৰি পটে ঘূৰিবা সময় নেওচন অৰ্থাৎ সতৈছ দিন আঠ ঘণ্টা সময় নেওচোন তেণু কৰি চবুে তৰ মানে ক'ত তাৰ পৰক্ৰমণ কা যেতিকি আৱৰ্তন কা মানে মানে পৰিক্ৰমণ সময় আৱৰ্তন সময় যেতিকি পৰিক্ৰমণ সময় সি তুকি আমি সবুবিলাক চন্দ্ৰ গোটেই পাৰ্শ্বক হি পাৰ্শ্বক দেখি থওঁ

আমি খুব কম জাগাৰে ৰ তাৰ ঘূৰ্ণনা আমাক অনুভৱ হও নাই বা আমি জানি পাৰো নাহে ৰয় আশা ৰাখি ভিডিঅ'টি তোমাক ভাল লাগিব